벌레 있지. 모기향 틀어줄게. 모기향. 거기 모기가 안 올까? 방어막은 왜안 생겨? 방어막? 눈에 안 보여. 땄어? 땄어. 자, 짠. 짠. 밖에 커버 꺼내놔. 니 나오는 거지. 니 나오지. 인사 그러면서 인사해줘. 쟤가? 제가요. 니 어떻게 봤는데? 아 까만 친구? 까만 친구가 삼촌 유튜브 봤어요. 거짓말. 삼촌 유튜브 봤어? 네. 어떻게? 네? 어떻게? 저 핸드폰으로요. 진짜로? 네. 알고 있어 삼촌을? 네. 고맙네. 좋아요. 안 엄마, 되겠다 지금. 엄마 나 물 마실래. 뭐나 마셔. 그래서 술을 안 먹어서 안 심심합니까? 더하다. 예? 더하다. 맞지? 술. 고기를 구워서 먹어도 뭔가 아쉽다. 아니 술 먹으니까 면증이 바로 올라오니까 내가 너무 힘들었어. 그 다음날도 그렇고. 이렇게 먹지. 잘 먹지. 현우랑 진아는 김치 구워 먹는 거. 우리는 안 구워 먹거든. 아니 네? 그런 걸 잘 못 먹어가지고. 대패가 아니고 냉삼이네. 아 우리 대패인데 우리 대패. 대패. 저거 일단 먹고 아니 대패가 더 안 맛있네. 전화 듣고 저. 하나. 뭐라? 그럼 젖을 줄까 해? 아 여기 있다. 계란컵 있다. 여기 계란컵 있대. 이 정도 화력이면 괜찮은데? 응 나쁘지 않다. 아니 더 센 거 저거 저기다 옮겨도 되겠는데. 저기 좀더 센데. 네가 스스로 그걸 느끼나 아니면 남이 얘기해서 그렇지. 내 스스로가 느껴져. 스스로 느끼는. 쉽지 않은데? 이거 무슨 물때리기가? 응. 무슨 물때리기가 따로 띄워줘야 돼. 일반에 넣기가. 아 여기 제주대 저 뒤편 쪽으로 오빠 가면 그래 버린대 그래. 요거 이게 기름 닦은 거. 파도 저거는 됐고. 대비야 먹어라. 예예. 드시지. 이제 젓가락 쓰면 돼요? 언니 거. 그건 우리 거다. 아 우리 거가. 근데 우리 거는 몰랐다. 언니는 우리 게 뭐가 있는지 잘 모른다 아, 얘가. 진짜 난 노란색. 아, 여보, 이 키치가 여기 넣으면 되겠다. 여기. 앉아. 여기. 돌 건다. 왜? 아, 형, 같이 나눠 먹자. 젓가락 가자.
이거 소율이 형우야 형우 밥 먹을 거지? 애가 놀아서 먹어야 돼. 밥 4개. 오빠는요? 어 조금만. 형은 어떻게 하고요? 간을 쳐. 간을 쳐. 또 소유자가 없나? 소양 아니에요. 진짜. 뭐야 엄마 여기 고기가 있어. 먹어. 나도 먹었다. 뭐 고기 먹어? 여기 있던 거 먹으면 소리가 전혀 증상이 없는데. 안 보이는데. 선생님이 가래 소리가 조금 이상한데 한번 찍어볼까요? 이래갖고 찍어보니까 그러면 오늘 저녁은 소율이 굶어야겠네. 맞네. B팀이 눈 나빠져. 선생님이 가래 소리가 좀 이상하다고. 얼굴에서 손네. 보니까 붙여서. 가래 소리가 조금 이상한데 사진을 한번 야? 찍어보자 이래서 혈고. Let's disappear without goodbye and say we've gone mad and lost our minds. Oh, who cares? 'Cause it's true. 아니 뿌리지 말고 그래 넣는데 시우라. With you, 터지는 거 아니야 얘야. 이거 멋쟁이 let's 오빠가. put away for the moon and the stars. 영원히 태우는 Let 거야. 'em all talk 영원이다. how hopeless we are. 15만원짜리다. Oh, who cares? 영원이다. 영원히 태우는 거야. 'Cause it's 영원 true. 됐어. 아빠, 어디까지 얘기해? 엄마 영원 지금 거야. Hopelessly in love 또 부끄럽나? with you. 그 좋은 얘기만 했어야 되나? 미안. 하나 근데 비 와가지고 또 바닥이 막 맞아 지렛대는 맞아 뒤늦게 없고 걸어 이거 너 불안 우리 좀 처음으로 만들었어? 잘 되나? 부서서 그거. 아직 안 만들었는데 나중에 만들자. 스노우로 만들어서. 보라 얘다. 왜 저기 있죠, 근데? 물집 해놔야 되겠다 크게. 장대좀 주라. 이거 옛날에 물 있었다 얘가 물통. 물 따뜻하게 넣고 하는 거 있어. 아 여기 있어요. 아직도 있어요. 저 들고 왔어요 오늘. 들고 갔어? 혹시 난로 들고 이게 고민했거든요. 난로도 아니까. 이거 전기 난로 찾아올 때는 물 따뜻한 물을 넣는데. 밑에 달거나 위에 달아야 되겠다. 내가 잘못하고 있어. 얘기해라. 근데 잠깐만. 빵 하나만 할까? 덮어줄 거야? 아니면 하나만 할 거야? 너 빵이 없어. 그러면 그렇게 해서 반으로 접으면 안 되나? 저 뭐예요? 꿀. 꿀만 한 입만 먹고. 꿀이 뭔지 알아? 네, 바로 엄청 꿀맛이지. 달아요. 맞아. 자, 꿀 챙겼는데 깜빡했네. 자, 꿀을 소장이 더 구워줄까? 기다려 근데. 손가락으로. One day at a time, taking this shit one day at a time. 이모한테 받아서 Your 가. mind, thinking that this is all for nothing. One day at a time, taking this shit one day at a time. Came from behind me, underdog, it's far from done.
자, 고동 잡아가지고 우리 고동 국 끓여 볼까? 아빠 간다. 가자. 초초 일로 와봐. 초초. 일로 와봐. 아유 고마워. 자 이거 들고 가자. 들고 가자. 엄마한테 가자. 자. 아빠 카메라 들어야 되니까. 자. 조심하고. 가자 차 온다. 돌아온다. 맞습니까? 저 하는 거안 두고 하는데. 그렇지. 한 번에 그렇지. 안 날아가는데 아빠도? 그러니까. 아빠도 힘들어 이거. 우리 반 친구. 우리 학원 친구는요. 괜찮아. 사이드 차는 게 아니라 시연이 엄청 좋아하는구나. 으아. 자 잡아. 이건 녹물인데. 이거 뭐 하고 있어 저거? 신발 좀 해. 자, 이거 진짜. 이거 봐. 이거 봐. 자. 어? 시원하다고? 여기 책도 있잖아. 그렇지. 다시 밑에서 위로. 그렇지. 다시. 그 채 손끝이 자는 좀 맵다. 시우리는 들레벌레 했는데. 사실은 이번 캠핑은 좀 쨍했으면 했는데. 최근에 날씨가 좋았거든요. 밑으로 가면 위로 가자 위로. 위로. 삼촌 사실 아무도 없는 캠핑을 좋아하거든. 우리만 있는 거. 자네. 악수 해야지 이제 게임 마무리 악수. 아이 좋습니다. 아이 좋습니다. 티까지 갈아입어야 되는데. 레모네이드 담아줄까? 어때? 괜찮아? 이거 물 버리고 얘 담아줄까? 한 버려 넣어가지고 그냥 오래 먹어주자. 그치? 삼 년 됐네. 그건 뭔데? 떡. 영어 뭐? 떡분행이. 떡분행이. 피다. 피다.
고기를 생으로 먹는데. 밥 먹고 나서 빨리 씻어 밟을 때. 고기 먼저 다 먹어야지. 개구리 돼가지고 튀겨 먹을까? 먹을 수 있나? 그냥 매워. 그래? 일로 와요. 나 떡볶이. 그래서 떡볶이 왜 이렇게 좋아? 엄마야 끼는 있잖아. 아니. 저기는 다 꽂으면 되는 거지. 아, 우리 아 맞네. 똑같은 고기를 누구 고기가 제일 맛있는가? 아 그런 거. 중국에 발동됐지. 생각보다 얘가 많아. 그래도 괜찮아. 먹으면 돼. 이 아빠한테 오는데. 갈 사람 가라. 갈 거야. 지금 아빠 프레시 갖고 올까? 어? 야, 니가 빨리 줄거 잡아라. 아무도 못 잡고 있다. 이야. 빨리 잡아줄게. 잡아줄게, 이거. 뒤로 뒤로. 뭐야? 잡았다. 우와. 끝까지. 대단한데? 갑자기 얘가 히트로프. 카메라 넣고. 아 씻으러 간줄 알고 우리는. 응. 우리 씻으러 간 데서. 카메라 넣고. 영상을 찍어야지 않을까? 찍고 있다, 그냥. 손으로 같이 갔으면 내가 삼촌하고 잡았을 때. 다시 한 번. 아빠 이 다이치가 엄청 잘. 다리 찢기. 아, 다리 찢기를 잡아. 시우라 이제 잠깐만 너도 들어가라. 너가 아까 안 들어. 시? 그럼 시하고 우산 쓰고 가자. 우산 쓰고 시하고 손 씻고 와. 높은 거 뜯고 이제. 있잖아. 여기 개구리는 이것처럼 통한다는 거 알고 있어? 아니, 개구리 풀어주면 되지 않을까요? 두꺼비도 있어. 풀어줘. 다 풀어줄 거 아니야? 아니. 잡았어. 두꺼비는 손으로 잡을 수가 없어. 빨간색 케이크. 다 가나? 우와. 안녕. 바이. 빨간색 케이크는 안 풀어줄 거야? 아니, 애들 왜 이리란가? 왜? 또 잡을까봐? 왜 이리 안 풀어져? 아빠. 자, 그래서 한 번은 왼손. 갑시다. 나머지는 위에 올라가서 풀어주자. 얼마 안 되니까. 가자, 하윤아. 하윤이 개구리 좋아해? 개구리 좋아해? 가다가 쑥쑥 빠지면 어떡해? 응? 5분만 있다 꺼도. 시우라 너 배고프지? 들어. 누가 있는데? 누가 있어?